హలో హలో ఎవ్రీవన్. నేనండి బిఎన్ రావు గారి మిస్సెస్ అని సత్యవతి మాట్లాడుతున్నాను. యాక్చువల్లీ నేను ఒక చిన్న వీడియో చేస్తున్నాను మీ అందరి కోసం అని చెప్పని. యాక్చువల్లీ నేను రోజు నైట్ ఇవన్నీ నానబెట్టేసి ఉదయాన్నే లేచి వేడి చేసుకుని ఈ నీళ్లు తాగుతున్నాము. మీకు ఎవరికి అయినా వీలు పడితే అవి దాన్ని బట్టి మీరు అందరూ చేయండి. నేను ముందు రోజు పిండేసిన నిమ్మకాయ పొక్కులు ఆల్రెడీ వేసాను చూడండి. నేను రోజు మేమిద్దరం తాగుతాము. ఇద్దరికి కలిపి 4 పొక్కులు అంటే 2 నిమ్మకాయలు పిండుతున్నాను. 2 నిమ్మకాయల పొక్కులు అంటే నిమ్మకాయలో జ్యూస్ ఉండదు, ఓన్లీ పొక్కులు. ఆ పొక్కులు వేసాను. అదే విధంగా కొద్దిగా 1/2 స్పూన్, ఎక్కువ కాదు. నేను అంటే వీడియో చేద్దాము అనుకోలేదు కాబట్టి నేను ముందే జీలకర్ర వేసేసాను. బట్ నేను క్వాంటిటీ మీకు చూపిద్దాం అనుకున్నాను. ఇదిగోండి ఇంత, ఒక 1/2 స్పూన్. అది దీనికి మెజర్మెంట్ ఏం లేదు, మనం చేతితోటి ఎంత వస్తుందో చూసి జస్ట్ అంత తీసేసి ఇదిగోండి. ఇది ఇలా ఉంది కదా, ఇలా జస్ట్ చేతితోటి అంత జీలకర్ర తీసుకున్నాను. అండ్ మెంతులు, నేను డయాబెటిక్ అందుకని చెప్పని మెంతులు వేసుకుంటున్నాను. ఇఫ్ యు ఆర్ ఇంట్రెస్టెడ్ వేసుకోండి, అదర్వైజ్ దీన్ని స్కిప్ చేసినా కూడా పర్వాలేదు. ఇదిగోండి నేను ఇందులో మెంతులు వేస్తున్నాను. షుగర్ ఉన్న వాళ్ళు మాత్రం ఖచ్చితంగా వేసుకోండి, ఇది చాలా మంచిది యాక్చువల్లీ. దాని తర్వాత కొద్దిగా ధనియాలు, ఇదిగోండి అన్ని ధనియాలు. దాని తర్వాత యాక్చువల్లీ మిరియాల పొడి, ఇదిగోండి మిరియాల పొడి. యాక్చువల్లీ మీకు కాదు అంటే నా దగ్గర మిరియాల పొడి ఉందని నేను మిరియాల పొడి వేస్తున్నాను. బట్ మీరు కావాలి అనుకుంటే మిరియాలను కూడా 2-3 కొట్టి వేసేసుకోండి. ఇది ఎక్కువ అవసరం లేదు, జస్ట్ ఒక హాఫ్ స్పూన్ అది మిరియాల పొడి. దాని తర్వాత యాక్చువల్లీ అందరి దగ్గర ఇది అవైలబుల్ ఉంటే ఓకే, అదర్వైజ్ దీన్ని స్కిప్ చేయొచ్చు. నాకేంటంటే నా దగ్గర నేను స్టోర్ చేసుకున్నాను మన సీజన్లో ఉసిరికాయల్ని కోసి ఎండబెట్టాను. ఆ ఎండబెట్టినవి కొన్ని, ఎక్కువ ఏం అవసరం లేదు, అన్ని ఆ ఉసిరికాయ ముక్కలు ఇవి వేసేసి నేను దీంతో పాటు ఏంటంటే తులసి ఆకు మనకి ఎవ్రీ టైం దొరకదు అని చెప్పేసి నేను తులసి ఆకుని ఈ సీజన్లో ఉన్నప్పుడు ఆకు బాగా ఉన్నప్పుడు తులసి ఆకును కూడాను ఇలా తీసుకొచ్చి ఎండబెట్టుకున్నాను. ఈ ఎండబెట్టుకున్న తులసి ఆకు ఇవన్నీ వేసిన తర్వాత యాక్చువల్లీ నా దగ్గర తిప్పతీగ అంటారండి. తిప్పతీగ అంటే మీకు మేబీ ఐడియా ఉంటుంది, కాకపోతే ఈసారి నా దగ్గర ఇప్పుడు డ్రైలో ఉంది, నేను అది మీకు చూపించలేకపోతున్నాను. నెక్స్ట్ టైము మీకు ఈ తిప్పతీగ ఆకు అవన్నీ కూడాను ఒక్కసారి పెడతాను. ఇలా నేను తీసుకొచ్చి ఎక్కువ స్టోర్ చేసేసుకుని రోజు ఒక తీగ ఇందులో ఇచ్చి ఇదిగోండి ఒక తీగ పిక్ చేసేసి దీన్ని నీళ్ళల్లో వేసేసి దీన్ని బాయిల్ చేసుకుంటున్నాను. దీంతో పాటు చిన్న అల్లం ముక్క కూడా మీకు చూపిస్తాను. ఇదిగోండి ఈ అల్లం ముక్క ఇంత చాలండి, ఎక్కువ అవసరం లేదు. అంటే మనం చాలా వెరైటీస్ వేస్తున్నాం కాబట్టి ఇంత చిన్న అల్లం ముక్క మనకి సరిపోతుంది. ఈ అల్లం ముక్కని ఏంటంటే రోట్లో వేసేసుకుని ఒక్కసారి దంచి అంటే అట్లీస్ట్ కొద్దిగా ఇట్లా దీన్ని ఇలా కొద్దిగా ఒక దెబ్బ వేసేసి ఇది ఓవర్ నైట్ సోక్ చేసేసి పొద్దున్నే లేసి దీన్ని ఒక్క 5 నిమిషాలు దీన్ని బాగా తెరిలించి వడకట్టుకొని తాగండి. ప్రతి ఒక్కరూ తాగండి యాజ్ పాసిబుల్. అంటే ఇది కరోనా ఉన్నప్పుడే తాగాలి అన్నది ఏమీ లేదు, ఇది అన్నిటికీ చాలా మంచిది. ఎప్పుడైనా వేడి నీళ్ళు తాగడం ఈజ్ వెరీ గుడ్. బట్ ఇది ఇంప్లిమెంట్ చేస్తారు అని చెప్పి నేను ఆశిస్తూ మీకు అందరికీ థ్యాంక్ యూ చెప్తున్నానండి. చూడండి, బట్ ఎవ్రీబడి కెన్ ఫాలో దిస్ ట్రిప్. ఇది నాకు ఇంకో దానికి అని కాదు, బట్ అందరికీ నేను ఇది ఒక సజెషన్ చెప్పాలి అనుకున్నాను అని నేను ఆల్రెడీ చేస్తూ ఉన్నాను. దీన్ని ఇలా పెట్టేసేసి మూత పెట్టేసేసి రాత్రంతా నాననిస్తాను, ఉదయాన్నే దీన్ని నేను యూజ్ చేస్తాను. ఓకే అండి, ఎవ్రీబడి బాయ్.